ދުނިޔެމަތީގެ ސުވަރުގޭގެ ގޮތުގަ މީހުން ސިފަކުރާ މި ރާއްޖެއަކީ ރައްޔިތުން ބޯހިޔާވަހިކަމަށް އެދި ރޮއެ އާދޭސް ކުރަމުން އަންނަ ގައުމެއް. ކޮންމެ ސަރުކާރެއްގަ މި އާދޭސް ކުރަމުން އަންނައިރު، މިހާރު ބޯހިޔާވަހިކަމުގެ ވައުދަކީ އިންތިހާބާ ދިމާކޮށް، ރައްޔިތުންނަށް ދައްކާލާ ދަޅައަކަށް ހަދާފައިވާއިރު، ފްލެޓާ ރޯހައުސް އަދި ރަށްރަށުގެ ހުސް ބިންތަކުގަ ގޯތި އަޅައިދިނުން ފަދަ ސިޔާސީ ހުވަފެންތައް ވަނީ ބިލާހަކަށް ވެފަ. ކެމްޕޭނާ ދިމާކޮށް ރައްޔިތުންގެ އިހުސާސްތައް ނިކަން ދަންނަ ބަޔަކަށް މި ސިޔާސީ ވެރިން ވިޔަސް އާރާ ބާރު ލިބުމުން އެއްކަލަ ދުވަހު ދެއްކުނީ ކޮން ވާހަކައެއްކަން ވެސް މިވެރިންގެ ހަނދާނަކުން ނުހުރޭ. ނޫނީ ހަނދާނަށް ގެންނަން ވެސް ބޭނުން ނުވަނީ. ދޮރުން ދޮރަށް ކުރި ކެމްޕޭންގެ ތެރެއިން ހޮހޮޅަތަކެއް ފަދަ ގެތަކަށް ވަދެ އެ ތަންތަނަކީ އުޅެން ހެޔޮވާވަރުގެ ތަންތަން ނޫންކަމަށާ އިންތިހާބުން މޮޅުވެއްޖެނަމަ އެ މީހުންނަށް ރަނގަޅު ގޮތެއް ދައްކައިދޭނެ ކަމަށް ވައުދުވި. އެހެން ނަމަވެސް އިންތިހާބު ވުމާއެކު ދެއިރު ދެދަޅަޔަށް ވޯޓު ހޯދަން ގުޅާ މީހާޔަށް ރައްޔިތު މީހާގެ ފޯނު ކޯލް ހިއްލާލެވޭ ކަމަށް ނުހަދާއިރު، އެ މީހުން އުޅެނީ އާއިލާޔާއެކު ޗުއްޓީ ހޭދަކުރަން ކޮންމެވެސް ގައުމެއްގަ. މޮޅެތި ރެސްޓޯރެންޓްތަކުން ކައިބޮއެ ހެދުމާ، އަގުބޮޑު ބްރޭންޑެޑް ސެންޓްތައް ޖަހައިގެން ޕޯޑިއަމްތަކުގަ ސަޅި ވާހަކަ ދެއްކުން ނޫނީ މި ވެރިންނަށް ކުރެވުނު މޮޅުކަމެއް އެބައޮތްތޯ؟ އެއްކަލަ ހޮހޮޅައިގަ ދިރިއުޅެމުން އައި ނިކަމެތި ރައްޔިތު މީހާ ހަމަ އެތަނުގަ މުޅި ދިރިއުޅުން ހޭދަކުރަން ޖެހިފައިވާއިރު، މި މީހުންނަކީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް ހުޅުވާލާއިރަށް ރަތްދައްކާ ގަދަ އަވީގަ ކިޔޫ ހަދައިގެން ފްލެޓަށްވެސް ކުރިމަތިލި މީހުން. އެކަމަކު މިބުނާ މީހުންނަށް ފްލެޓް ހައްގުވަނީ ކެމްޕޭނު ދުވަސްވަރު އެކަނި. އެނޫން ގޮތަކަށް ފްލެޓް ލިބޭ މީހުންގެ ލިސްޓަށްވެސް ލައްވާ ނުލަނީ. އެންމެ ފަހުން ހުޅުވާލި މިފަދަ އެއް މަޝްރޫއަކީ ހިޔާ މަޝްރޫއު. މި މަޝްރޫއުގެ ދާއިމީ ލިސްޓު އާއްމުކޮށް، މިހާރު ހައުސިން މިނިސްޓްރީން ކުރަމުން އަންނަ މަސައްކަތަކީ ފްލެޓް ލިބުނީ ހައްގުވެރިންނަށްތޯ ކަށަވަރު ކުރުމުގެ މަސައްކަތް. ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުން ނެރުނު ފްލެޓް ލިސްޓަށް ހުރި ކަންބޮޑުވުންތަކެކޭ އެއްގޮތަށް މިފަހަރުގެ ލިސްޓަށްވެސް އެތައް ޝަކުވާއެއް އެބަހުރި. އެކަމަކު، އަންނަ މާޗް މަހު އެތަންތަން ހަވާލުކުރަން ނިންމާފައިވާއިރު، މިތަންތަނުގެ އަގު މިއަދާ ހަމަޔަށް އެނގިފައި ނުވުމަކީ ކަންބޮޑުވުން ހުރި ކަމެއް. ކޮވިޑް 19އާއެކު ކުރިމަތިވި އިޤްތިޞާދީ ދަތިތަކާއެކު ރައްޔިތު މީހާގެ ޖީބު ހުލިވެފައިވާ މި ދަނޑިވަޅުގަ ރައްޔިތުންނަށް އަންނަ މަހު ތަޅުދަނޑި ހަވާލުކުރަން ނިންމާފައިވާއިރު، ތަނުގެ މަހުކުލި އަދި އަދަށްވެސް ނޭނގުމަކީ މިކަމަށް ސަރުކާރުން މާބޮޑު ތައްޔާރީއެއް ނުވާކަމުގެ ހެއްކެއް. އަނެއްކޮޅުން ޑައުން ޕޭމަންޓްގެ ގޮތުގަ 25,000 ރުފިޔާ ދައްކަން ޖެހޭއިރު، މި ތަންތަނަކީ މައިދޮރު ފިޔަވާ އިތުރު ދޮރެއް ހުރި ތަންތަނެއް ނޫން. ބޮކި ފަންކާ ތަށިމުށިވެސް ނުޖަހާ، ރައްޔިތުންގެ އަތަށް މި ތަންތަން ދޫކޮށްލަން ތައްޔާރުވަމުން އަންނަނީ، އެ ހުރިހާ ކަމެއް ކުރުމަށްފަހު ހަވާލުކުރާނަމަ، ތަނުގެ އަގު އިތުރަށް އުފުލޭނެ ކަމަށް ބުނަމުން. ބޮތްކާ ފަންކާ އަދި ތަށިމުއްޓާ ކޮޓަރީގެ ދޮރު ހަރުކުރުމަށް އަނެއް ބޮޑު ހަރަދު ރައްޔިތުންނަށް ކުރަން ޖެހިފައިވާއިރު، އެ ތަންތަނަށް ފަރުނީޗަރު ގަތުމަށްވެސް ބޮޑު ހަރަދެއް ހިނގާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ކޮންމެއަކަސް ކޮންމެވެސް ވަރެއްގެ ލުޔެއް ހޯދައިދިނުމުގެ ނިޔަތުގަ ސަރުކާރުން ނިންމާފަ އޮތީ ތަޅުދަނޑި ހަވާލުކޮށް، 3 މަހުގެ ކުލި ނުނަގަން. އެއީ ރައްޔިތުންނަށް ބޮތްކާ ފަންކާ އަދި ތަށިމުއްޓާ ކޮޓަރީގެ ދޮރު ހަރުކުރުމާ ފަރުނީޗަރު ގަނެ ފްލެޓް ތައްޔާރުކުރުމަށް ދޭ މުއްދަތެއްގެ ގޮތުގަ. އެކަމަކު މިފަދަ ދަތި ދަނޑިވަޅެއްގަ އެންމެ 3 މަސް ދުވަހަށް ކުލި ކަނޑާލާ، އެ މުއްދަތުގަ އެ ހުރިހާ ކަމެއް އާއިލާތަކަށް ކުރެވޭނެ ކަމަށް ސަރުކާރުން ހީކުރުމަކީ ލަދުގަންނަން ޖެހޭ ކަމެއް. ވެރިރަށް މާލެއަކީ އިންތިހާޔަށް ބޮޑު ކުލީގަ އުޅެން ޖެހިފައިވާ ތަނަކަށްވާއިރު، މިހާރު ދިރިއުޅެމުންދާ ތަންކޮޅަށް އެހާ ބޮޑު ކުއްޔެއް ދައްކަމުން ފްލެޓްގެ މަސައްކަތް ނިންމަން އަމިއްލަ ޖީބުން ހަރަދުކުރުމަކީ އެއްގޮތަކަށްވެސް ލުއިގޮތަކަށް ނުވާނެ. އޭގެ ބަދަލުގަ ކޮންމެ ރައްޔިތަކަށްވެސް ހަމަޖެހިލައިގެން އެތަންތަނަށް ވަނުމުގެ ފުރުސަތު ދޭންޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވޭ.